버텨볼게요. 보세요. 잠시만요. 해요. 좋아요. 반대로 밑으로 손가락 완전 펴시고 자, 버텨볼게요. 약하네요. 잠깐 내려볼게요. 다시 올려볼게요. 잠깐만요. 버텨볼게요. 다시 내릴게요. 다시 앉으세요. 펴시고 밑으로 땀이 나서 누워서 이렇게 누워서 조금 더 밑으로 내려갔고 자, 일어나볼게요. 볼게요. 잠깐만 내리시고 이렇게 정화됐습니다. 경추 2번 검사, 브라케이션이 있었고 경추 2번 교정 후에 좋아지는 여기까지. 목은 이걸 좀 댈게요. 맨살이 닿으면 좀 안 좋아갖고. 좀 짧게 갈게요. 원래는 좀 지그시 가야 되는데 지금 시간상 내가 좀 빠르게 가는 거예요. 원래는 이런 식으로 꾹 눌러서 이런 식으로 가야 되거든. 걸어서 약간 튕겨주는 게 이게 좀 되게 중요한 것 같아요. 롤링을 시켜주는 게. 저거 약간 내리시고.
어차피 늘 하던 거니까. 근데 이제 베드가 내가 쓰던 베드면은 별 상관이 없는데. 목은 너무 강하게 들어가면 안 돼. 앞 조절을 좀 잘 들어가야 돼.